আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা ভালা আছইন, আমিও ভালা আছি আল্লাহর রহমতে। তো আজকে দেখতা পাররা, আমার আর একটা স্বপ্ন পূরণ অইলো। আমার studio recording setup update করলাম। তো কিতা কিতা কিনছি আপনারারে দেখাইমু, লগে থাকউক্কা ভিডিওর মাধ্যমে। তো যাই হোক, আশা করি আপনারা দেখতা পারছইন। তো ই সবগুলার পিছনে যার কথা না কইলে না অর, আমার প্রাণপ্রিয় শ্রদ্ধেয় বড় ভাই এমদাদ খান, ইউকে প্রবাসী। তো আসলে আমি জীবনে কল্পনা করছি না যে আমি এতটুকু থাকি আগুয়াই আইতাম পারমু করি। তো সবতার বাদে একটা উছিলা লাগে। আর এই স্টুডিও যাবতীয় যা দেখরা, সব কিছু আমার এমদাদ ভাইয়ে দিছইন, আমার এই ভাইটা দিছইন। আমার লাগি আমার এই ভাইটা ফেরেস্তা আসলে। আমি কল্পনা করছি না জীবনে এতটুকু জুড়াইতাম পারমু করি বা এতটুকু এগিয়ে আইতাম পারমু করি। তো সবে আমারে যারা ভালোবাসইন বা আমারে যারা ভালা পাইন, আমার ভাইর লাগি দোয়া করবা। আসলে কিতা কইমু, ভিতরে আমার কান্না ঝরের এগুলা দেখিয়া। খুশি তো, খুশির একটা কান্না আছে, আমার কান্না ঝরের এগুলা দেখিয়া যে আমি এই পর্যন্ত যে আইতাম পারছি। সবতার পিছনে যে আগে কইলাম যে একটা উছিলা লাগে। আর আসলে আমার ভাইর মন অত বড়, উদার, উদার মন, নিঃস্বার্থে আমারে ভালা পাইছইন। তো একটা জিনিস আপনারারে কইরাম, সবে ভালোবাসবা, আর দয়া করি হিংসা নিন্দাটা করবা না কেউর লাগি। আসলে হিংসা অইলো পতনর মূল। ই কথার কওয়ার কারণে একটা, যে মিডিয়া এমন এক যুগ, কেউরে কেউ দেখতো পারে না। ভালা একটা অবস্থানো আইলে ইগুরে কতটুকে চায় যে নিচে লামাইতো। তাই ওটাও কইরাম যে একটা কথা আছিল একটা নাশিদর গানো, যে আল্লায় যারে কান ধরিয়া উপর দিকে টানে, তুমি আমি ঠেং ধরে তারে নামাইব কেমনে? টানাটানি ছাইড়া এবার সরল পথে চলো। কার কি হই রে বলো, কার কি হই রে বলো, কার কি হই রে বলো, কার কি হই রে বলো। তুমি হিংসার আগুন জ্বালিয়ে বুকে নিজেই নিজেই জ্বলো। তুমি হিংসার আগুন জ্বালিয়ে মনে নিজেই নিজেই জ্বলো। কার কি হই রে বলো, কার কি হই রে বলো। তো যাই হোক, আপনারা সব ভালা থাকবা, সুস্থ থাকবা, আর আশা করি সামনে ভালা কিছু দেখবা, আর আমার লাগি সবে দোয়া করবা। ভালা থাকবা। আসসালামু আলাইকুম।